ง่ายๆ เจ้า เก็บมาจากต้นนะเจ้า วัตถุดิบตี้จะใจ๊วันนี้ก็มีบ่าม่วงตี้ขูดแล้วก็คั้นแล้วเนาะ เพราะว่าถ้าบ่คั้นน้ำออกมันจะส้ม แล้วก็มีหนังหมู หมูคั่ว หัวหอม บ่าพร้าวคั่ว อันนี้ก็เป๋นเม็ดมะม่วงนะเจ้า ตี้จริงก็จะใจ๊ถั่วก็ได้ แต่ตังเฮาจะใจ๊เม็ดมะม่วงผสมกับถั่วเนาะ แล้วก็มีกุ้งแห้ง มีกระเทียม ซีอิ๊วขาว น้ำป๋า แล้วก็พริกหั่นหยาบนะเจ้า ซึ่งจะเพิ่มสีสันของมะม่วงนะเจ้าเนาะ แล้วก็พริกป่น น้ำตาลนะเจ้า เดี๋ยวเฮาจะเริ่มลงมือทำเลยนะเจ้าเนาะ นี่ก็เตรียมชามไว้ละ ก่อนอื่นก็เอาพริกลงก่อน อ๋อ ยังหัวหอม เดี๋ยวขอทุบหัวกระเทียมแป๊บนึ่งนะเจ้า เจ้า ซึ่งกระเทียมเฮาบ่ต้องทุบละเอียดนะเจ้า เอาประมาณนี้ก็ปอนะเจ้าเนาะ ใส่ลงไป พริกป่นนะเจ้า พริกป่นใส่ลงไปประมาณ 1 ช้อนเจ้า น้ำตาลทรายก็ประมาณ 1 ช้อนนะเจ้า น้ำป๋า 2 ช้อนโต๊ะเจ้า ซีอิ๊วขาว 2 ช้อนโต๊ะเจ้า ก็จะเป๋นหัวหอมนะเจ้า หอมลงก่อน หัวหอม แล้วก็จะเป๋นหมูคั่วกับหนังหมูนะเจ้า วันนี้ก็เจ้าของชอบนะเจ้า ก็เลยใส่เยอะหน่อย นี่ก็คนให้เข้ากั๋นก่อนนะเจ้าเนาะ ช่วงโควิดบ่ต้องเดินทางไปไหนเจ้า หากิ๋นง่ายๆ ต๋ามในบ้าน มีเยอะแยะของคนเหนือเฮานะเจ้า ต่อไปก็จะเป๋นมะม่วงตี้คั้นแล้วนะเจ้า ซึ่งทางเฮาก็จะใส่หมดเนี่ย เพราะว่าวันนี้มีคนจ้วยกิ๋นตวยเจ้า คนจ้วยกิ๋นหลายคนอยู่ ก็จะเป๋นกุ้งแห้งนะเจ้า ใส่ไปเลย แล้วก็บ่าพร้าวคั่วนะเจ้า ขออนุญาตใจ๊มือนะเจ้า แต่ก็ใส่ถุงมือแล้วเนาะ เพราะว่าถ้าใจ๊ช้อนหรือทัพพีคนก็คงจะผสมบ่เข้ากั๋นได้เต็มที่นะเจ้า โอเค นี่ก็ต๋ามมาด้วยเม็ดมะม่วงแล้วก็ถั่วคนนะเจ้า ถั่วคั่ว อู้ผิดเนาะ เมนูนี้กิ๋นกับข้าวเหนียวฮ้อนๆ อร่อยนะเจ้า ก็ลองทำแล้วก็เยียะกิ๋นเนาะ ง่ายๆ เจ้า อันนี้ก็คือเรียบร้อยแล้วค่ะ เป๋นยำมะม่วงสูตรของโกลเด้นโบนะเจ้า ทีนี้ก็เตรียมเสิร์ฟได้เลยเจ้า พร้อมเสิร์ฟแล้วค่ะ กิ๋นกับข้าวเหนียวฮ้อนๆ นี่นะเจ้า เจ้า อันนี้ก็เป๋นเสร็จเรียบร้อยแล้วนะเจ้า จะได้ตังคุณโบก็ขอขอบคุณตี้ฮับชมเม